เออ แล้วเมือผู้ใดอัน ของอันนั้นบ่ ของเงินพ่อนนท์บ่ เมือแล้วบ่ อ๋อ ไปเฮ็ดอีหยัง เข้าเวร เวรอันนั้น เฝ้าวันนี้บ่ เฝ้าอยู่นี่บ่ เฝ้าอยู่อัน อยู่เบิ่ม เออ เป็น ชลบ. พ่อนนท์ก็เป็น ชลบ. คือกัน พ่อแนนบ่ได้เป็น บ่ได้เป็น ชลบ. อ๋อ เป็นธรรมดา เป็นคนธรรมดา เออ เป็นหยัง อยู่ธรรมดา ผู้มักใส่ชุดโกโก้ มักอันนี้นะ ทำงานในสวนนี่ก็เป็นนะ เฮ็ดงานของแต่ละคนมักนะ มัก เดี๋ยวช่วงปลายๆ จะค่อยเว้าเกี่ยวกับเรื่องบุญกฐินงาน ตอนนี้เว้าเกี่ยวกับเรื่องอันนี้ซะก่อน เกี่ยวกับเรื่องการปฏิบัติธรรมะซะก่อน เพราะว่าศีลนี่เป็นศีลสุดท้าย ศีลสุดท้ายของการจำศีลเข้าพรรษา ศีลสุดท้าย บางคนอาจจะบ่เห็นหน้ากันอีกโดนเติบในการจำศีลนะ การมาปฏิบัติธรรมในรูปแบบของการจำศีลมื้อหนึ่งคืนหนึ่งนะ คืนหนึ่ง อาจจะลาสิกขา เพิ่นว่า ลาสิกขา ลาสึก สึกโยม สึกศีลแปด ศีลแปด คันเป็นพระนี่ ลาสิกขา ลาสึก ใช้คำว่าลาสึก ตัวนี้ ปีหน้าเพิ่นบ่จักก็สิพ้อกัน รูปแบบของการนั้น อยู่วัดคืนหนึ่งนี่นะ มื้อหนึ่งคืนหนึ่ง โยมต้อยนี่ก็ปีหน้าพุ้นล่ะ เฮาสิมาอยู่บ่ เอาอธิษฐานเข้าอัน ออกพรรษานี่ก็เฮ็ดนะ เอาคักๆ เบิ่งหน้านะ หมา เออ อยู่ที่ใดพวกกัน ลูกน้องทั้งหลายพวกกัน บริวารนะ บริวาร บริวารหลายกะโหลก แต่ว่าเว้าก็ว่า เว้าก็หมายถึงว่า สามารถเฮ็ดได้ 3 เดือนนี่ อาตมาก็ว่าเก่งอยู่ ญาติโยมเฮานะ ตัวนี้เว้าในลักษณะที่สำหรับพอดีนะ พอดีกับอันโยมผู้ที่เข้าพรรษา จั่งค่อยมาปฏิบัติ ส่ำพระนี่แหละ ก็บวชเข้าพรรษา บวชเข้าพรรษา 3 เดือน 4 เดือน ออกพรรษาแล้วก็สึกนะ สึกนะ ก็ส่ำโยมนั่นแหละ ส่ำโยม มาจำศีลเข้าพรรษา แต่ว่าบ่ได้อยู่อานิสงส์ บ่ได้มีอานิสงส์อันกฐินนะ ก็เลยสึก 3 เดือน สำหรับผู้เฮ็ดได้นะ เฮ็ดได้ ก็เป็นบารมีหลายนะ ก็ได้เป็นเครื่องระลึกถึงนะ คือแม่นุ่นนี่ ได้ครบบ่ ใส่เกาะ อพยพ อ๋อ อพยพ ขาดจักศีล อ๋อ ตอนได้ 11 กับศีลนี่ โอ้ย มาเอาอีกเด้อ หาเติมใส่ให้มันได้ ก่อนสิฮอดสิ้นปีนะ หาเฮ็ดให้มันได้ ให้มันพอ 12 ซะตั๊ว ก็สิครบ 13 บ่ ไล่เบิ่งติล่ะ กะ นี่เด้ เขาเริ่มนับหนึ่ง เขาเอาเลยนะ 13 แม่นพวกแม่ต้อย 13 พุ้นบ่ โอ้ ได้กำไรเด้นี่ เดี๋ยวอาตมาสิเบิ่ง มีปฏิทินในโทรศัพท์อยู่ เริ่มมาตั้งแต่วันที่ 11 นี่ เตือนจ้อย เตือนจ้อย กันยา สิงหา กรกฎา นี่เด้ นับวันที่ เริ่ม 10 กรกฎา 1 เดือนน่ะมี 1 10 แล้วก็ 18 25 อ๋อ บ่ เอาเป็นเดือนก่อน อย่าฟ้าว มันสิปนกัน 3 น่ะ จำไว้เด้อ 3 น่ะ กรกฎานี่ 3 ศีล สิงหานี่ก็มีวันที่ 2 วันที่ 9 วันที่ 12 23 โอ้ 17 ก่อน 17 ก็มา 23 ตัวนี้ 4 นั่นแหละ มีสี่บ่ หนึ่ง สอง หนึ่ง สอง สาม สี่ โอ้ สี่ 31 นั่นก็แม่น 31 ก็เป็น 8 ค่ำนั่นเด้ มีอยู่ห้าศีล เดือนสิงหาคม เบิ่งของโยมต้อยเบิ่ง เห็นบ่ มันมีวันที่ 2 วันที่ 9 วันที่ 17 23 แล้วก็ 31 แม่น ก็เป็นห้า ห้าน่ะเป็นแปด ผ่านไปละแปด กันยาบาดนี้ก็เป็นในวันที่ 7 1 7 แล้วก็ 15 22 30 อีก ตัวนี้เป็นสี่ กันยานี่สี่ 8 บวก 4 ก็เป็น 12 บาดนี้เดือนตุลานี่คือวันที่ 7 คือมื้อนี้ก็เป็น 13 เออ ได้กำไร ปกติทุกปีก็มี 13 อยู่บ่ โอ้ 13 เนาะ บ่แม่น 12 13 เป็นว่า 13 13 ศีล เข้าพรรษา 3 เดือน ได้กำไร แต่มาเว้า 12 เพราะมันไล่เป็นตกเดือนละสี่ ตัวนี้มันมีเดือนหนึ่งเนี่ย เดือนสิงหาคม มันมีอยู่ห้าศีลเดือนเดียว แต่ว่าตัวหนึ่งมันก็สามตัวละ เดือนกรกฎา แต่ว่าโดยเว้าโดยสรุปโดยรวมเนี่ยก็ 13 ศีลนะ 13 ศีล หลายเติบอยู่นะ สำหรับผู้ที่เฮ็ดบ่ได้นะ คันผู้เฮ็ดได้ก็บ่หลายนะ คือแม่แอมลาวก็ว่าจิ๊บจ้อย ก็ว่าลาวเฮ็ดประจำทุกศีลเด้ มันก็เลยเป็นเรื่องจิ๊บจ้อยนะ แต่ว่าสำหรับผู้ที่มีภาระหลายนะ มีภาระหลายก็เอาช่วงเข้าพรรษานี่นะ ก็พอแฮงแล้วนะ ออกพรรษามื้อนี้คือ โอ้ย ส่วงหลายนะ คิดว่ามื้ออื่นมาก็คือสิได้เมือ ศีลหน้าก็บ่ได้มาจั่งซี้นะ มาแต่จั่งหั้นนะ ในส่วนนี้นะ ส่วนนี้ แต่ว่าก็เว้าหมายถึงว่ามันเฮ็ด ก็เฮ็ดได้ยากสำหรับผู้ที่เฮ็ดบ่ได้ คันผู้เฮ็ดได้นี่ก็เป็นเรื่องนะ ธรรมดานะ ธรรมดานะ บารมีคนเฮามันก็บ่เท่ากัน การสะสม การบำเพ็ญในส่วนนี้ คันซั้นเขาสิมีอันไล่ไปได้โสดาบ่ บารมีบ่ทันหลายนะ ได้บรรลุธรรมก็ได้โสดาก่อน บารมีเพิ่มไปอีก ก็เป็นสกทาคามี ต่อไปก็เป็นอนาคา สุดท้ายเต็มที่ก็เป็นอรหันต์นะ นั่นแหละ มันก็ไล่ไปตามลำดับ ตามบารมีของที่เจ้าของสามารถจะเฮ็ดได้นะ ในส่วน แต่ว่าก็อาศัยการสะสม การสร้างไปแนวนี้ล่ะนะ ทีละเล็กทีละน้อย ค่อยเฮ็ดไป ต่อไปก็สิเฮ็ดได้หลายศีลขึ้นกว่าเก่านะ แต่ว่าเว้าหมายถึงว่า การมาปฏิบัติจำศีล ศีลแปดนี่นะ มื้อหนึ่งคืนหนึ่งนี่ แต่ละคนนี่ก็หวังบ่คือกันนะ จุดมุ่งหวัง คือจั่งพระเจ้าพระสงฆ์นี่ละ เว้าเรื่องพระซะก่อนนะ บวชนะ บวชของพระนี่ การบวชนี่นะ จุดประสงค์นี่ เจตนานี่ ก็บ่คือกันนะ คำว่าเจตนาบ่คือกันนี่ คือหวังผลบ่คือกัน บาดนี้ คำว่าหวังผล เจตนาในการบวชนี่บ่คือกัน มันก็เฮ็ดให้ผลนะ หรือว่าเพดานในการจะก้าวเดิน หรือว่าจะได้บุญนะ มันก็แตกต่างกันออกไป บางคนเขาเจ้าบวช เจตนาหวังในการที่จะพ้นทุกข์นะ หวังจะออกจากทุกข์ อยากบวช อยากปฏิบัติพ้นทุกข์นะ ในส่วนนี้ มันขยายไอ้เพดาน หรือว่าขยายจุดประสงค์นี่มันไปแบบกว้าง บ่มีประมาณหั้นนะ จะเฮ็ด จะบวช จะกระทำจนกว่าที่จะเบิดทุกข์หรือว่าสิ้นทุกข์นะ ในส่วนบวชเข้ามาคือตั้งเป้าแบบใหญ่เลยนะ เหมาะสำหรับพระนะ พระบวชเข้ามาก็ตั้งใจในการปฏิบัตินะ ที่เพิ่นว่าขอปฏิบัตินะ ธรรมวินัยนะ ก็ศึกษา แล้วก็ปฏิบัติศีล สมาธิ ปัญญานี่ พวกหมู่นี้เจตนาแบบนี้ เขามาบวชเป็นพระนี่ เขาสิมีความเพียรนะ ความเพียร ความพยายามต่างๆ มากนะ มากเฮ็ดนะ กำลังก็จะมาก เพราะว่าใจมันใหญ่นี่นะ ศรัทธามันก็หลาย ศ รัทธาหลายบัดความเพียรมันก็หลายคือกัน ส่ำเว้าว่าอาตมาว่าอันอดนอน ช่วงเข้าพรรษานี่ หรือบ่ก็ช่วงวันพระนี่นะ ให้อดนอนถือนิสสัชชิกนะ ไอ้พวกหมู่นี้เขาเจ้าเฮ็ดเป็นเรื่องธรรมดานะ เฮ็ด กันครูบาอาจารย์เพิ่นบอกให้เฮ็ดนะ มันเป็นแนวทางในการที่จะปฏิบัติเข้าถึงความพ้นทุกข์ เขาเจ้าก็เฮ็ดนะ เป็นเรื่องธรรมดา เป็นเรื่องบ่ได้ยากหนักหนาสาหัสอิหยัง แต่ว่าคันผู้ที่ตั้งเป้าไว้นะ บ่ใหญ่ปานนั้นนะ เจตนาบ่ได้ว่าจะพ้นทุกข์ มันก็ โอ้ย คันว่าอดนอน ถือนิสสัชชิก อดนอนเบิดคืนจั่งซี้ แต่เพิ่นเว้านี่ก็ ใจมันก็บ่เอาแล้วนะ ใจนี่ก็ โอ้ย บ่ไหวดอกเฮา ย้านเป็นโรคเป็นภัยสารพัดอย่าง ย้านเอื้อนตื่นบ่ทันสารพัดอย่างนะ มันเข้ามาปิดบังนะ เพราะว่าเจตนาที่ตั้งว่า ตั้งเป้าไว้นะ เป็นจุดสำคัญหลายนะ มันสิมีผลต่อไอ้ใบเบิกทางนะ ใบเบิกทางไปสู่ความก้าวหน้าในการรู้ธรรม ในการปฏิบัติธรรม มันก็เป็นผลเฮ็ดให้บุญของเฮานี่ก็แตกต่างกันอีกนะ เจตนาเบื้องต้น ตัวนี้นะ ตัวนี้นะ สำหรับการได้เว้าเกี่ยวกับเรื่องเจตนาในการบวช ตั้งใจมาบวชนะ เฮ็ดนะ แล้วก็บ่ได้ย้านต่อว่าจะเจ็บได้ป่วย บ่ได้ย้านผีหลอกพร้อมนะ แม่นย้านอยู่ก็อดเอานะ แล้วก็บ่ได้ย้านว่าเจ้าของจะตายนะ เฮ็ดไปนะ จนกว่าที่จะสิ้นชีวิต สิ้นลมหายใจนะ เพราะมันตั้งเป้าไว้ใหญ่นะ บางครั้งอาจจะถึง บางครั้งอาจจะถึงเป็นอรหันต์อีหลีก็ได้นะ ในส่วนบางคนบ่ถึง บ่ถึงก็ตายคาผ้าเหลืองนะ ศรัทธามันบ่สิ้นบ่สูญไป ปฏิบัติไปจนกว่าที่จะตายนะ นี่คือบ่ หมายถึงว่าตั้งเป้าไว้เจตนาในการบวชนะ อยากพ้นทุกข์ก็ไปแนวนี้ ดังที่อาตมาเว้าเกี่ยวกับเรื่องพระเจ็ดรูปนะ ที่มีพระพาหิยะนะ ที่ปีนภูเขาขึ้นไป เตะบันไดลงมา ปฏิบัติธรรม คันบ่ตายก็ให้บรรลุธรรม คันบ่บรรลุธรรมก็ให้มันตาย นั่นคือตั้งเป้าไว้แบบนั้นนะ มันสิไปไกลนะ ไปไกลแฮงนะ บารมีก็เต็มไว้ในส่วนนั้น บาดต่อมาอีกบาด บ่ได้ตั้งเป้าไว้ใหญ่ปานนั้น ตั้งเป้าไว้นะ บวชด้วยศรัทธา อย่างที่สอง อย่างแรกคือบวชอยากพ้นทุกข์ อย่างที่สองบวชเพราะศรัทธา บางครั้งนี่ศรัทธานี่อาจจะเกิดมาจากได้ยินได้ฟังธรรมะจากครูบาอาจารย์องค์ใดองค์หนึ่ง ได้ฟังแล้วเกิดศรัทธา โอ้ย เพิ่นปฏิบัตินะ ปฏิบัติธรรม วิธีการเพิ่นปฏิบัติ เพิ่นสู้ช้างสู้เสือนะ ส่ำกับอาตมายกตัวอย่างก็คือว่า ไปได้ยินประวัติการปฏิบัติของหลวงปู่ชอบ หลวงปู่ชอบ ฐานัสสโม นะ วัดป่าสมานุสรณ์บ่ จังหวัดเลย อาตมาจำบ่ผิด ได้ยินว่าเพิ่นบวชปฏิบัติกรรมฐาน ย่างข้ามป่าข้ามภูเขา ไปพ้อเสือโคร่ง เสือโคร่งดักหน้าดักหลังนะ เสือโคร่งตัวใหญ่ๆ น่ะ ดักหน้าดักหลัง เพิ่นบ่ได้ย้าน เพิ่นก็กำหนดสติเข้ามานะ บ่ได้ว่าสิแล่นหนีนะ พ้อเสือโคร่งช่วงกลางคืนน่ะนะ เดินทางข้ามป่าดงใหญ่ ข้ามป่าแล้วบาดคันข้ามบ่พ้นกลางวันน่ะ การติดค้างอยู่ในป่านี่ จนฮอดค่ำจนฮอดกลางคืนนี่ เสือออก กลางคืนมาเสือออก เสือโคร่ง คันผู้ใดเดินทางบ่พ้นป่าตัวนี้นะ จำต้องเป็นเหยื่อของเสือ ถูกเสือมันกินนะ คนสมัยแต่เก่าแต่ก่อนน่ะนะ สิเป็นแนวนั้น เพราะมันเป็นป่าใหญ่ดงใหญ่ แต่ว่าหลวงปู่ชอบนี่ บวชกรรมฐาน บ่ได้ย้าน บ่เป็นหยัง เขาเจ้าเตือน เขาเจ้าบอกอยู่ ก็บ่ได้คิดอิหยังหลายนะ บวช ก็มีกรรมมีเวรก็ยอมเสียสละนะ ชีวิตนี่ให้แก่สัตว์สาว่าสิ่งไปเลย คันบ่มีกรรม บ่มีเวร บ่เคยสร้างบาปสร้างกรรมร่วมกัน แม่นมีอยู่มันก็บ่ทำอันตรายต่อเรานะ เพิ่นคิดจั่งซี้นะ คิดง่ายๆ ตามกรรมที่พระพุทธเจ้าเพิ่นสอน ก็ย่างไป ค่ำก็ค่ำอยู่กลางทางในดงเสือนั่นแหละ ค่ำมาบาดเบิ่งฮุ่ง ก็ไต้โคมเทียนนะ โคมเทียน เอา เอาเทียนไขจุดใส่ทางในก็ย่างเดินทางต่อไป จนกว่าจะพ้นป่า แต่ว่าบาดมันบ่พ้นป่าบาดนี้ ไต่เทียนอยู่ มันเสือมันมา เสือโคร่งมันฮ้องมา ดักหน้ามา ดักหลังมา มันถืกกลิ่นคนน่ะนะ เสือมันดังดีนะ หูดังจมูกมันดี มันก็ดักหน้าดักหลัง จ่อมาจ่อมาบาด เหลืออยู่ประมาณจัก 2 เมตร 3 เมตรนะ พ้อกัน เสือก็มาทางหน้า สิถอยหลังก็ทางหลังก็มาอีก มันฮ้องคำรามมา ดักหน้าดักหลัง ประมาณ 3 เมตร 4 เมตรนะ บาดนี้พ้อเสือบาด ด้วยความสิเป็นสัญชาตญาณของคน คนที่บ่ทันได้เบิดกิเลสตัณหา ก็เกิดความกลัวหวาดสะดุ้ง เป็นจิตแรก เป็นเบื้องต้นจิตแรก แต่ว่าพื้นฐานของเพิ่นนี่เคยปฏิบัติธรรม ฝึกสติแบบที่ญาติโยมพากันฝึกนี่ล่ะ ฝึกกำหนดจิต ลมเข้าก็ว่าพุท ลมออกก็ว่าโธ สะสมมาหลาย ฝึกเฮ็ดมา บาดเวลาจวนโตแนวนั้นบาด ดึงสติมาอยู่กับร่างกายเจ้าของนะ ที่ว่าความย้านก็เกิดขึ้นอยู่ก็จริงอยู่เบื้องต้นนะ เฮาบ่สามารถจะไปห้ามมันได้ คันเป็นอรหันต์นี่ก็แม่นอยู่ คันยังเป็นปุถุชนอยู่นั่น เกิดความกลัวเกิดขึ้นมาเป็นธรรมดา ทุกคนเกิดความกลัวขึ้นมา แต่ว่าเกิดความกลัวขึ้นมาแล้วบัดเพิ่นมีสตินะ มีสติรู้อยู่ในความกลัวก็รู้อยู่นะ ก็เห็นอยู่ มีสติรู้ในร่างกายเจ้าของก็เห็นจั่งซี้นะ บาดเสือก็จ่อเข้ามา จ่อเข้ามา ด้วยความจริงที่บ่สามารถจะเปลี่ยนแปลงได้ว่าภัยกำลังมาถึงแล้ว ก็รู้อยู่เจ้าของนะ บ่สามารถจะตั๋วได้ว่าสิ่งนี้เป็นสิ่งที่สมมุติขึ้นมา บ่แม่น เสือก็เสือจริงนะ มันกัดนี่ก็ตายอีหลีนั่นนะ ก็รู้จักอยู่ว่าเป็นความจริง แล้วก็กำหนดสติรู้อยู่ในร่างกายเจ้าของ รู้อยู่ว่าความกลัวเกิดขึ้น แล้วก็มีสติเห็นร่างกายเจ้าของนี่อยู่เกิดความกลัวนะ จดจ่ออยู่ส่ำนั้น เพียงแค่ชั่วอึดใจเดียวเท่านั้น จิตมันก็รวมเข้าสู่ทางใน มันลี้นะ เกิดจวนตัวเข้ามานี่ ทุกคนคันเคยฝึกหัดกรรมฐานมา คันตั้งสติได้แบบนี้ จิตมันสิลี้หลบความทุกข์ทันทีนะ คำว่าลี้ คำว่าหลบความทุกข์นั่น ก็หมายถึงว่าจิตรวมเข้าสู่อัปปนาสมาธินะ เข้าสู่ฌานก็ได้ แล้วแต่สิเว้า เข้าสู่อัปปนาสมาธินะ เพราะว่าจิตผู้รู้นั่น เวลาเกิดความทุกข์ต่างๆขึ้นมา เกิดความย้านต่างๆขึ้นมา คันเฮามีสติตั้งอยู่นั่น เคยฝึกมาก่อนนั่นนะ จิตที่เข้าไปลี้อยู่ในภายใน หลบความทุกข์นะ จิตตัวนี้ จิตทุกคนเนี่ยจะหลบความทุกข์ หลบความย้าน ความย้านก็คือความทุกข์อันหนึ่งนะ อย่างกับอาตมาเคยเว้าเกี่ยวกับเรื่องประวัติหลวงปู่เหลื่อม หลวงปู่เหลื่อมก็อันเดียวกัน แต่ว่าหลวงปู่เหลื่อมนี่บ่ได้พ้อเสือ เป็นมะเร็ง ทุกข์แฮงจากการเป็นมะเร็ง เขาเจ้าดามคางกระต่ายไว้ เขาผ่ามะเร็งกรามช้าง เอาเหล็กดามใส่ เขาดามไว้ บ่ให้อ้าปาก บ่ให้งับเข้านะ ช่วงที่ผ่าตัดแล้วใหม่ๆเนี่ย เขาเจ้าสิดามไว้ ห้ามเคลื่อนไหวคางกระต่ายนี่ ประมาณอาทิตย์กว่าๆ ดามไว้ แต่ว่าบาดเนี่ย คนที่บาดมันทุกข์ ทุกข์แฮงบาดเนี่ย ทุกข์สารพัดอย่างทุกข์ อ้าปากก็บ่ได้ งับเข้าก็บ่ได้ เขาเจ้าดามไว้ ล็อกไว้เลย บาดด้วยความที่เคยฝึกหัดสติ ก็จะมาเว้าเนี่ย ฝึกหัดลมเข้าก็ว่าพุท ลมออกก็ว่าโธ ให้เข้าใจว่าความเคยฝึกนั่นเป็นตัวหนุนให้เข้าสู่สมาธิ คันคนบ่เคยฝึกหัดนี่บ่เป็น ร้อยทั้งร้อยบ่เป็น บ่เป็น แต่ว่าคันคนเคยฝึกมาก่อนเนี่ย เป็นการสร้างพื้นฐานมาจากการฝึกที่เฮาฝึกนี่แหละ ในขณะที่เกิดความทุกข์ขึ้นมาเฉพาะหน้า เกิดความกลัวต่อภัยอันตรายเฉพาะหน้าขึ้นมาปั๊บทันทีเนี่ย บาดกำหนดสติเห็นร่างกายเจ้าของนี่อยู่นะ เห็นร่างกายที่มันเกิดอาการขึ้นมาในขณะนั้นอยู่นะ จิตมันสิลี้บาด หลวงปู่เหลื่อมนี่ลี้เข้าไปทางในคือกัน ทุกข์แฮง จิตใจมันอยากหนี อยากลี้ อยากหลบจากความทุกข์ในขณะ มันก็รวมเข้าไปสู่ทางใน เขาเอิ้นว่าลี้ทุกข์หลบทุกข์นะ หลบเข้าไปก็ไปมีความสุขนะ จิตใจเป็นอุเบกขาอยู่ภายในนะ ละความสุขความทุกข์ไป จิตเป็นอุเบกขา เอิ้นว่าเข้าสู่อัปปนาสมาธิจตุตถฌานนะ เข้าสู่สมาธิภายใน บ่มีความทุกข์ บ่มีความสุข เข้าสู่ มันลี้เข้าไป เพิ่นว่าเข้าไปอยู่หั่นประมาณสัก 7 ชั่วโมง เพิ่นว่า เว้าโดยประมาณ 7 ชั่วโมง บาดนี้มันถอนออกมา บาดออกมารู้สึกร่างกาย ออกมาปั๊บบาดนี้ก็ทุกข์คือเก่าบาดนะ แนวมันออกมาจากภายใน มารู้อยู่ภายในร่างกาย มารู้ในเวทนา สัญญา สังขาร วิญญาณ คือร่างกาย ธาตุสี่ ธาตุสี่ ดิน น้ำ ลม ไฟนี่นะ ทุกข์คือเก่าบาดนะ ทุกข์ขึ้นมา บาดมากำหนดลมคือเก่าบาด มันก็เข้าไปหลีกอีกคือเก่านะ เนี่ย ตอนนี้เว้าหมายถึงว่า คนเคยฝึกมันสิเข้าไปหลบไปหลีกความทุกข์ และก็ความกลัวต่างๆ ในขณะจวนโตภัยมาถึงในส่วนนี้ แต่ว่านี่เป็นขั้นของสมาธิ สมาธิเป็นพื้นฐานของการปฏิบัติธรรมนะ แต่ว่าก็บ่แม่นหม่องเอาหม่องอยู่นะ ในส่วนนี้เป็นการหลบการหลีกซื่อๆ แต่ว่าธรรมะพระพุทธเจ้านี่นะ เป็นการใช้ปัญญาในการเข้าไปรู้ทุกข์นะ ไปรู้ไปเห็นแล้วก็ไปปล่อยวาง ไปเห็นแล้วก็ไปปล่อยวาง พิจารณาเบิ่งจนเข้าใจแจ่มแจ้ง แล้วก็สามารถที่จะปล่อยได้โดยที่มีสติอยู่ บ่แม่นเข้าไปหลีกไปหลบนะ แต่ว่าพื้นฐานของไอ้เบื้องต้นก็คือต้องฝึกให้ได้สมาธิซะก่อน สมาธิคืออาวุธนะ ชนิดหนึ่ง อาวุธอย่างดี ในการไปนะ ใช้ปัญญาในการไปประหัตประหารกิเลสตัณหาให้มันสิ้นไปนะ ที่เพิ่นบอกว่าเป็นอรหันต์นั่นนะ ความหมายนะ ตัวนี้บอกหมายถึงว่านะ การเข้าไปหลบทุกข์หลีกทุกข์นะ แต่ว่าญาติโยมนะ ฝึกไว้ในส่วน ถึงคราวเวลาจวนโตมา ทุกคนจะมีจวนโตขึ้นมา เว้าอีกตัวอย่างหนึ่งก็ได้ หลวงปู่พุทธ หลวงปู่พุทธ ฐานิโย วัดป่าสารวันนะ อยู่โคราช เพิ่นเว้าประสบการณ์เพิ่น อาตมาอ่านประวัติ เพิ่นนี่ขี่รถไป เดินทางไปทำบุญ ไปบุญกฐินบ่ เพิ่นนี่เก่งสมาธินะ ลูกศิษย์หลวงปู่มั่นคือกัน ขี่รถไปบาดเนี่ยมันเกิดอุบัติเหตุนะ รถบัสนั่นเกิดอุบัติเหตุ มันก็พลิกคว่ำ พลิกคว่ำบาด โดยความที่มีสมาธิ ได้สมาธิ ชำนาญในสมาธิ จิตใจมันก็เข้าสู่องค์ของกำลังสมาธิ มันก็ไปดึงรถนั่นให้มันหลบออกจากเสาไฟฟ้า มันแหงกออกเลย ส่ำคนไปดึงจับรถนั่น รถทัวร์คันใหญ่ๆนั่น สุกออกซื่อๆ คันบ่สุกออกนี่ก็สิตาย ก็สิตายหลายคนน่ะนะ เพราะว่ามันพลิกคว่ำแล้ว รถบัส รถทัวร์น่ะ มันกิ้งไปใส่เสาไฟฟ้านั่นนะ ตามประวัติ แต่ว่าด้วยความที่มันเกิดเหตุการณ์ที่มันคว่ำลงปั๊บนี่ ก่อนที่มันสิจะไปถึงเสาไฟฟ้า จิตเพิ่นนี่บ่ได้ตื่น บ่ได้ตกใจอีหยัง เห็นอยู่ธรรมดา ด้วยความที่เห็นอยู่ธรรมดานั่นแหละนะ มันสิเป็นกำลังของสมาธิบาด มันสิไปดึงออก ดึงรถนั่นออกจากเสาไฟ คือคนมาสุกออกนะ ก็เลยเฮ็ดให้บ่มีคนตาย เพิ่นก็บ่ได้เป็นหยังมากมายนะ ในส่วนนั้น แต่ว่าคันคนธรรมดาบาด คันคนบ่มีหยัง บ่มีสมาธิ บ่มีสติเลยนะ รถคว่ำแนวนั้น จิตใจนี่บ่อยู่กับโต จิตใจสิเกิดความหวาดสะดุ้งต่างๆ สารพัดอย่าง ฮ้องโหยหวน จิตแนวนั้นบ่มีอิหยัง บ่มีสาระนะ บ่มีแนวไปซ่อยได้นะ จำเป็นต้องไปตามกรรม มันก็สิชนเสาไฟฟ้านะ ก็บาดเจ็บก็ล้มตาย แต่ว่าคันผู้ใดสิสามารถที่จะมีสติอยู่ในขณะที่คับขันแบบนั้นนะ มันสิมีพลังมหาศาล พลังสมาธินะ มันสิรักษาร่างกายเจ้าของ รักษาจิตเจ้าของบ่ให้เกิดอันตรายนะ บ่ให้เกิดอันตรายนะ เขาเจ้าตามที่ประวัติหรือว่าตามที่ตำราเพิ่นว่า ผู้ใดเข้าอัปปนาสมาธิ หรือว่าเข้าสมาบัติจั่งซี้ ไฟเผาก็บ่ไหม้ อาวุธต่างๆก็บ่สามารถที่จะทำอันตรายได้ในขณะที่เข้าสมาธินั้น เข้าฌานนั้นนะ เพราะว่าสมาธิมันปกป้อง รักษา บ่สามารถจะมีอิหยังมาทำอันตรายในขณะที่เข้าสมาบัตินั้นได้ นี่ในส่วนนี้นะ บอกเกี่ยวกับเรื่องการเข้าสู่สมาธิ จั่งว่าญาติโยมฝึกหัดไว้ในขณะที่เฮ็ดนี่ เข้าบ่ทันได้ แต่ว่าถึงเวลาคับขันมานี่ ทุกคนมีโอกาสจะเกิดขึ้นเป็นเบิดทุกคน คันได้ฝึกหัดเด้ ได้ฝึกหัดแล้วก็มีศรัทธาจะเฮ็ดอีหลีแล้วนะ เฮ็ดด้วยความศรัทธา ความเชื่อในธรรมะคำสอนพุทธเจ้า ปฏิบัติไปนะ ถึงคราวเวลาคับขันเวลาอันนี้มา ทุกคนลางเทื่อก็ขี่รถไปนะ เกิดอุบัติเหตุ ในขณะที่มันสิคว่ำนั่นนะ คันมีสติรู้อยู่ในปัจจุบันเห็นอยู่ มันสิเป็นคือภาพที่มันอันนี้นะ คือภาพที่มันสโลว์แล้วนะ ตอนนี้ต้องเป็นปัจจัตตังนะ เคยฝึกสติมาก่อน ฝึกสมาธิมาก่อน จิตใจมันสิเข้าไปหลีก เข้าไปใส่สมาธิเป็นตัวเข้ามาซอยนะ บางคนอาจจะรวมเข้ากับตอนนั้น หายมาไปเลย เวลาได้ฟื้นคืนกลับมานะ สู่ปกติบาด เอ้า เฮารอดเฉยนะ บ่เป็นหยังจังซี้นะ ในส่วนนี้สามารถจะเป็นไปได้ เกี่ยวกับเรื่องการเกิดอุบัติเหตุ คนเคยฝึกหัดสมาธิ และก็อีกโอกาสหนึ่งบาด โอกาสในการจะเจ็บไข้ได้ป่วย บาดตัวนี้เว้าเกี่ยวกับเรื่องการเจ็บไข้ได้ป่วย ถึงคราวเวลาจนตรอกมา เจ็บไข้ได้ป่วย ความทุกข์เข้ามาถามหามายาม หรือบ่ก็อาจจะใกล้จะตายนะ ในขณะที่กำลังนอนอยู่โรงพยาบาล บาดนี้มามีสติระลึกได้ว่าเคยฝึกหัดปฏิบัติธรรมมาก่อน ฝึกหัดสติเพิ่นว่าให้กำหนดลมเข้าลมออกนะ มันสิค่อยบรรเทาทุกข์นะ คลายความกังวลต่างๆ ออกไปได้ บาดมีสติระลึกได้ เคยฝึกหัดวิชานี้ บาดเอาไปลองกำหนดสติเบิ่งลมเข้าลมออกนะ บ่โดนนาน คันคนเคยฝึก แล้วก็อยู่ในเหตุการณ์ที่มันคับขันจริงๆ บ่ได้ตั๋วนะ บ่ได้ตั๋ว เป็นเรื่องจริงที่มันเกิดขึ้นกับตัวนะ มีสติอยู่แค่บ่กี่วินาที บ่กี่นาทีนะ จิตใจก็รวมตั้งมั่น เข้าสู่ภายใน สู่สมาธิได้คือกัน ในส่วนนี้ บางครั้งอาจจะกลับมารักษาโรครักษาภัยได้ เพราะสมาธิรักษา หรือบ่กะคันตายบาดในขณะนั้นเข้าสมาธินะ ก็มั่นคง 100 เปอร์เซ็นต์ ไปเกิดสู่สุคติภพแน่นอน 100 เปอร์เซ็นต์ ในส่วนนี้นะ เพราะว่าจิตใจมันมีนะ มีความผ่องใสอยู่นะ ในส่วนนี้ นี่ล่ะการฝึกหัดปฏิบัตินี่นะ บ่ได้ขาดทุนนะ มีแต่ได้กำไร ฝึกหัดไว้ในส่วนนี้ บ่ได้ไปซอยเบิ่งทุกข์นะ กำหนดทุกข์ เบิ่งทุกข์ แยกทุกข์ได้ แยกเวทนาได้ เว้าเรื่องอันของหลวงตามหาบัวบาด หลวงตามหาบัวนี่ เพิ่นกินยาจีน ช่วงที่เพิ่นเป็นโรคไอ้มะเร็งนะ เป็นโรคมะเร็งคือกันเพิ่นนี่ หลวงตามหาบัว ตอนที่เพิ่นยังเจ็บไข้ได้ป่วยอยู่ เขาเจ้าเอายาจีนมาให้เพิ่นฉันรักษาโรคมะเร็ง ยาจีนนี่มันขม มันขมแฮง เพิ่นว่า เหม็นก็เหม็น ขมก็ขมนะ แต่มันเป็นยา เวลาเพิ่นสิฉัน เพิ่นว่า เพิ่นถอดจิตออกไป กำหนดจิตสติออกไป รู้อยู่พุ้น อยู่เทิงเพดานพุ้น ตัวกินก็กินต่างหากนะ เอาถอดความรู้สึกจิตนั่นออกไปสู่ ไปไว้จนอยู่เทิงเพดานน่ะนะ กินแล้วยังค่อยเอาสตินั่นกลับมาอยู่ในร่างกาย มารับรู้เกี่ยวกับเรื่องไอ้ธาตุสี่ขันธ์ห้านะ มันก็บ่ขม เพิ่นว่านะ ประเภทนั้นมันเฮ็ดได้นะ ตัวนี้เฮ็ดได้นะ วิธีการฝึกหัดมันมีหลายๆ อย่างเกี่ยวกับเรื่องไอ้วิชาในพุทธศาสนานะ แต่ว่าเฮาเฮ็ดบ่ทันถึง แต่ว่าก็เวลาถึงคราวจวนตัวมา ทุกคนที่จะได้รู้จักเองดอกในส่วนนี้นะ จึงว่าการฝึกหัดปฏิบัติธรรมนี่มีประโยชน์หลาย ตัวนี้เว้าเกี่ยวกับเรื่อง บวชด้วยศรัทธานะ ประเภทที่สอง เคยได้ยินได้ฟังธรรมะประวัติครูบาอาจารย์แล้วก็เกิดศรัทธา อยากเฮ็ดคือเพิ่นจังซี้นะ ก็เลยมาลองบวชเบิ่ง ลองบวชเบิ่งนะ แต่ว่าก็คันปฏิบัติเข้าไป คันเข้าถึงแล้วบาด ก็สามารถที่จะอัปเลเวลขึ้นไปเป็นอย่างที่หนึ่งได้นะ คืออย่างอยากพ้นทุกข์นะ อันที่แรกบวชศรัทธาเป็นเครื่องนำพาเข้ามาซะก่อนนะ คันปฏิบัติค่ำๆๆๆ ไปบาด สามารถจะรู้เห็นคืบหน้าไปเรื่อยๆ จิตสงบเป็นสมาธิเนี่ยบาด ก็คืออยากปฏิบัติอยากพ้นทุกข์บาด สามารถจะอัปเลเวลไปสู่อย่างที่หนึ่งได้นะ อย่างที่สองคือศรัทธา บาดอย่างที่สามบาด บวชเพราะว่าอยากศึกษานะ บวชศึกษาเพิ่นว่า บวชศึกษานี่ ตัวนี้น่าจะเทียบเคียงสมัยครั้งแต่ก่อน ที่เขาเจ้ามีการศึกษาอยู่ที่วัด วัดวานี่เป็นสถานส่ำเป็นโรงเรียน เป็นหม่องฝึกวิชาต่างๆ แขนงต่างๆ นะ โรงเรียนบ่ทันหลายนะ ตอนนี้บอกหมายถึงว่าบวชเข้ามาอยากศึกษานะ บวชศึกษาวิชาต่างๆ นะ วิชาแขนงพวกอยู่ยงคงกระพันสารพัดอย่างนะ เพิ่นว่าเขาเจ้าว่าไว้ การบวชเข้ามามันสามารถจะศึกษาวิชาต่างๆ นะ อยู่ในวัดในวาได้นะ เพราะว่าในวัดในวาเป็นศูนย์รวมหม่องศึกษาหาความรู้ต่างๆ นะ ตัวนี้ก็เลยบวชเข้ามาศึกษานะ อย่างที่สาม บาดอย่างที่สี่ บาดแม่นหยังบ่บาด อย่างที่สี่ บวชเพราะความสนุกสนานนะ เห็นหมู่เขาเจ้าบวชนะ เห็นหมู่เขาเจ้าบวชว่า 20 ปีนะ เขาเจ้าบวชนะ ก็เลยอยากบวชนำเขาเจ้า เห็นเขาเจ้าแห่ จ้างรถแห่สารพัดอย่าง คนสาธุการญาติพี่น้องมาร่วมกันหลายๆ เห็นหมู่บวชเนี่ยนะ โอ้ย คือเป็นตาม่วนแท้นะ เป็นตาม่วนนะ ก็เลยมีความคิดว่า โอ้ย เฮาก็ควรที่จะบวชแนวนี้นะ คือสิเท่ คือสิม่วนจั่งซี้นะ บวชเพื่อความม่วนเขาเอิ้นนะ ก็เลยไปบวช เฮ็ดคือเขาเจ้า ก็ไปบอกพ่อบอกแม่นะ จ้างรถแห่นะ สารพัดอย่าง เอิ้นคนมา แขกมาต่างๆ นะ ก็บวช บวชอย่างที่สี่ บวชเพราะความคิดว่าสนุกสนาน บวชแบบนี้ ตัวนี้อย่างที่สี่นี่ บ่ได้มีความตั้งใจ บ่ได้มีความศรัทธาในการอยากปฏิบัติตามศีลตามธรรมพระพุทธเจ้านะ บวชเข้ามาก็อดทนอยู่ หาวิธีในการจะอยู่ให้มันได้บ่มมื้อบ่มเว็นไป ตามที่บอกไว้กล่าวไว้นะ ใส่ในการ์ดเชิญนะ อาจจะบวชจักเดือนหนึ่งบ่ จักพรรษาหนึ่งก็ว่าไป ช่วงพรรษาหนึ่งนี่ก็อยู่แบบโดยที่บ่ได้สนใจในการที่จะอยากปฏิบัติตามธรรมตามพระวินัยอิหยังนะ บวชแล้วก็กินแล้วก็นอนไปซื่อๆ บ่ได้บ่มมื้อบ่มเว็นไป กินนอนซื่อๆ บ่ได้สนใจในการที่จะตื่นเดิกลุกเช้า ในการอยากปฏิบัติทำวัตรสวดมนต์นั่งสมาธินะ อยู่เลาะๆ แหละๆ ไป พอได้บ่มมื้อบ่มคืนไปฮอดกำหนดสึกก็จะค่อยสึกนะ ตัวนี้บ่ได้มีศรัทธา อย่างที่สี่นี่ บาดนี้บวชอย่างที่ห้า เพิ่นว่า อย่างสุดท้าย อย่างขี้ฮ้ายที่สุด เพิ่นว่า บวชเปื้อนศาสนา บวชเปื้อนศาสนา บวชเข้ามานี่ เพราะว่าคิดว่านะ มันบ่ได้มีเฮ็ดเวียกเฮ็ดงานต่างๆ บวชเข้ามานี่ก็บิณฑบาตกินซื่อๆ แล้วก็นอนซื่อๆ นะ กินแล้วก็นอนนะ หาแนวเฮ็ดต่างๆ สารพัดอย่างที่มันเกิดความคิดว่าเจ้าของสิม่วนหั้นนะ คิดว่าสิม่วน ลางเทื่อก็เอาเมีย เห็นบ่ที่เป็นข่าวนะ ที่ในส่วนที่เขาเจ้าเฮ็ดผิดนะ บ่ได้สนใจเกี่ยวกับเรื่องว่าศีลธรรม คุณสมบัติของผู้ที่บวชเข้ามานี่ มันมีอิหยัง เฮ็ดไปทุกอย่าง พวกหมู่นี้คือบ่ได้มีหิริโอตตัปปะนะ บ่ได้มีความละอาย เกรงกลัวต่อบาป เกรงกลัวต่อหัวโล้นผ้าเหลืองนะ บวชเข้ามาก็เฮ็ดทุกอย่างนะ เฮ็ดแบบคือจั่งโยมเขานะ แบบฆราวาสญาติโยมเขา หาเงินมาแล้วก็ไปซื้อสารพัดอย่าง ซื้อเลข ซื้อเบอร์ เล่นการพนัน สูบยาบ้า ทุกอย่าง เอาเมีย ซื้อเฮือน สารพัดอย่าง นั่นคือบวชเข้ามาแบบนั้น เปื้อนศาสนานะ ตัวนี้เป็นตัวที่ทำลายศาสนานะ นี่แหละเพิ่นว่าบวชห้าอย่างนะ ห้าอย่าง แต่ว่าเฮานะ ก็เทียบเคียงถึงว่า เฮาอยู่ในจำพวกใดนะ ตัวนี้อยู่ในจำพวกใด เบื้องต้นจำพวกใด แต่มาเว้าเจ้าของนี่แหละ ที่แรกก็บ่ได้บวชโดยศรัทธานะ บ่ได้บวชอยากพ้นทุกข์เด้ บ่ได้บวชเพราะว่าอยากพ้นทุกข์ บ่ได้บวชโดยศรัทธานะ บวชตามประเพณี เอาแต่สิซะ สิง่าย บวชตามประเพณี นะ ตามประเพณีนะ แม่ลาวบอกว่าให้บวช ก็บวชนะ บวชพรรษาหนึ่งนะ นี่วิธีการเข้ามา บวชตามประเพณี บวชเข้าพรรษา แต่ว่าบวชเข้ามาแล้วบาด ประกายไฟมันติด บุญเก่าก็แม่น แต่ละคนบ่คือกันนะ บวชเข้ามา เฮาก็มาปฏิบัติ ตามที่ครูบาอาจารย์สายวัดป่า สายปฏิบัตินี่เพิ่นพาเฮ็ดนะ ก็มีการนั่งสมาธิ แล้วก็สวดมนต์ทำวัตรนี่ละนะ หลักการวิธีการปฏิบัติเข้าถึงธรรมะพุทธเจ้า นั่งสมาธิ สวดมนต์ทำวัตร เดินจงกรมนะ ในส่วนนี้ เขามาเฮ็ดในรูปแบบนี้นะ เฮ็ดไปเฮ็ดไปบาดแล้วไปมาบาดนี้นะ มันได้เห็นประโยชน์จากการเฮ็ดในสิ่งนี้นะ มันก็เกิดศรัทธาขึ้นมา บาดมันก็ตั้งศรัทธาเองบาด ก็เปลี่ยนได้บาด เปลี่ยนที่แรกว่าบวช บวชโดยตามประเพณีนะ ตามประเพณีนะ บาดมันก็เปลี่ยนเจตนาใหม่ เป้าหมายมันก็เปลี่ยนไปนะ ตัวนี้เว้าหมายถึงว่าการบวชนะ การบวช ก็หลวงพ่อนี่บวชอีหยัง ห้าอย่าง บวชตามประเพณี แล้วบวชตามประเพณียังดีอยู่เด้นะ บวชตามประเพณี หรือว่าบวชทดแทนบุญคุณพ่อแม่จั่งซี้นะ นะ ตามที่พวกเฒ่าโบราณโบราณ หรือว่าคนไทยพุทธศาสนานี่ เพิ่นถือกันมาแต่ผู้เฒ่าผู้แก่ว่านะ อายุพอ 20 ปี พอ 20 ปีนี่ ให้บวชให้พ่อให้แม่ซะก่อนนะ เพื่อมาทดแทนบุญคุณบิดามารดาซะก่อน ก่อนที่จะไปมีการมีงาน ก่อนที่จะแต่งงานไปมีครอบครัว ก่อนจะทำมาหากินในส่วนนี้ แต่ว่าถ้าเกิดว่าคันผู้ใดนะ บ่ทันได้บวชบาดนี้ หาโอกาสในการที่จะบวชทดแทนบุญคุณพ่อแม่ เวลามันง่ายนะ ในส่วนนี้ก็ถือว่าบวชทดแทนบุญคุณพ่อแม่ได้คือกันอันเดียวกันนะ เพียงแต่ว่ารอจังหวะโอกาสที่มันพร้อมมันเหมาะนั่นนะ ก็บวชโดยเจตนาในส่วนนี้นะ ก็ถือว่าเป็นเจตนาที่นะ ดีอยู่นะ ดีในส่วนนี้ แต่ว่าบางก็มีโอกาสในการที่จะปฏิบัติขึ้นไปสู่นะ การบวชที่มันเข้มข้นขึ้นกว่าหั้นนะ อาจจะเป็นการบวชเพราะศรัทธา เลื่อนขึ้นไปอีกนะ ศรัทธา บวชเพราะว่าอยากพ้นทุกข์จั่งซี้นะ สามารถจะจุดประกายได้ในขณะที่ปฏิบัติธรรม แต่ว่าคันบ่สามารถจะจุดประกายได้นะ บุญมันก็จำกัดอยู่ส่ำนั้นนะ ส่ำในขั้นของการให้ทานนะ ให้ทานแล้วก็รักษาศีล อันมันบ่สามารถจะก้าวขึ้นไปสู่ขั้นของที่มันไกลไปกว่านี้ได้ มันสิมีขีดจำกัดอยู่นะ คำว่าเจตนาในส่วนนี้ แล้วก็มันมีผลอีกบัด ผลที่มันครอบคลุมความเพียรนำนะ ความเพียรมันก็จำกัดคือกันนะ ความเพียรในการอยากปฏิบัติธรรมต่างๆ สารพัดอย่างมันก็จำกัดอยู่ จำกัดเฮ็ดให้ไปไกลบ่ได้นะ เพราะว่ามันเจตนามันบ่ใหญ่นะ แต่ว่าก็หมายถึงว่าอยู่ในขั้นของทานศีลธรรมดา ในส่วนก็ดีในส่วนนี้นะ เป็นประโยชน์อยู่นะ แต่ว่าเว้าหมายถึงว่าระดับของอัน ไอ้ขอบเขตของมัน บาดนี้บางคนบวช บวชอีหยังนะวะ บวชเล่นซื่อๆ ก็มีนะ ในส่วนนั้น ผู้มื้อนี้มันก็เปลี่ยนไป ผู้มื้อนี้นะ เปลี่ยนไป บวชเล่น บวชหาเลี้ยงชีพ สารพัดอย่าง บวชได้กินข้าวสุกปลาตายไปเนี่ย พอได้ม่วนๆ พอได้บ่ได้ไปเฮ็ดเวียกจั่งซี้นะ พวกมื้อนี้บ่ได้สนใจเกี่ยวกับเรื่องว่าที่จะรักษาศีลนะ พวกมื้อนี้บวชทำลายศาสนา นี่แหละ บวชประเภทนี้แหละ อย่างนี้แหละ บวชเปื้อนศาสนานี่ เฮ็ดให้ศาสนาของเฮามีข่าวต่างๆ นานา สารพัดอย่างนะ ในส่วนนี้นะ แต่ว่าในเมื่อได้ยินได้ฟังจั่งซี้บาดนะ เฮาคนพุทธนะ ควรที่จะคิดว่ามันบ่แม่นเรื่องของศาสนามันเสื่อมเด้นะ เป็นเรื่องของคนเสื่อมนะ ศาสนาของพุทธเจ้านี่ก็คือเจริญอยู่คือเก่า บ่ได้เสื่อมไปไสนะ เพราะว่าธรรมะคำสอนพุทธเจ้านี่นะ ก็ยังเจริญคือเก่า แต่ว่าผู้ที่ไปเฮ็ด หรือว่าเข้ามาในการเป็นนักบวชนี่ นุ่งห่มเหลืองแล้วก็โกนหัวนี่นะ เฮ็ดนำบ่ได้นะ คนเสื่อม บ่แม่นศาสนาเสื่อมนะ คนเสื่อม คนบ่สามารถจะปฏิบัติตามธรรมพุทธเจ้าได้นะ ก็เลยเป็นคนเสื่อมไป คนบ่ดีไปในส่วนนี้ จะมาต้องเข้าใจ ต้องแยกแยะนะว่า ที่เป็นข่าวต่างๆ สารพัดอย่างนะ มันบ่แม่นเรื่องของศาสนา พุทธศาสนาบ่เสื่อม พุทธศาสนาก็ยังดีอยู่ แต่ว่าคนเนี่ยมันห่างออกไปจากความจริง ห่างไปจากศีลธรรมในส่วนนี้นะ แต่ว่าบาดในเมื่อมาเทียบเคียงถึงว่าเรื่องของพระบาด มาท้าวความถึงโยมบาด จำศีลปฏิบัติธรรมนี่ละนะ เฮาอยู่ในลักษณะแบบใดบาด เทียบเคียงเจ้าของ มันสิสามารถสื่อไปถึงว่าเฮามีบุญน้อยบุญหลายบาดนะ จะไปเกิดอยู่สวรรค์ชั้นใด ไปเกิดอยู่ไส มันสิเทียบเคียงไปตามเจตนาของเฮานะ ในการที่หวังผลว่าเขามาบวช รักษาศีลแปด ศีลอุโบสถนี่ ตลอดไตรมาส 3 เดือนนะ ในส่วนมันสิสามารถเบิ่งอนาคตของเฮาได้นะ ในส่วนนี้บ่ได้ใช้ฌานเบิ่งดอก ใช้เหตุผลแล้วก็นะ ความคิดของเฮานี่เบิ่ง สามารถจะเบิ่งได้ตัวนี้ เทียบเคียงได้ ใกล้เคียงว่าเฮาจะไปเกิดอยู่สวรรค์ชั้นใด แล้วก็มีบุญมากน้อยส่ำใดนะ ในส่วนนี้ เบิ่งเจตนาเจ้าของสามารถจะเบิ่งได้ เอาตามธรรมะพุทธเจ้าล่ะ เทียบเคียงเบิ่งนะ เทียบเคียงเบิ่ง คันคิดว่า เฮาปฏิบัติธรรมจำศีลแปด มื้อหนึ่งคืนหนึ่งนี่ มีความคิดว่าอยากปฏิบัติให้มันพ้นทุกข์จั่งซี้นะ ตัวนี้ได้บุญมาก ใจมันสิขยายไปสู่ความบ่มีประมาณนะ ในส่วนนี้นะ แต่ว่าเจตนาเฮาแม่นบ่ ในส่วนเฮาก็เฮ็ดไปตามอัตภาพของเฮา เฮาบ่สามารถจะบวชเป็นพระได้ แต่ว่าอาศัยการเป็นโยมนี่ล่ะนะ มาปฏิบัติเต็มที่ของเฮานี่ ช่วงวันพระวันเพ็ญนะ ทุกศีล มื้อหนึ่งคืนหนึ่ง แต่ว่าเจตนาคือว่าอยากพ้นทุกข์นะ ปฏิบัติไป ตัวนี้สิมีโอกาสขยายความเจริญสวรรค์ไปได้ทุกชั้น ทุกชั้น สามารถจะขยายไปฮอดพรหม โอกาสนะ ว่าโอกาส แล้วก็สามารถจะขยายไปฮอดถึงซึ่งคุณธรรมนะ คือโสดา สกทาคา อนาคา และอรหันต์ได้ ขึ้นไปได้ ตัวนี้บ่แน่นอน สามารถจะขึ้นไปได้ ตัวนี้ คันบวช คันคิดว่าอยากบวชศีลแปดนี่ อยากพ้นทุกข์ในส่วนนี้ แต่ว่าคันเฮาบ่อยากพ้นทุกข์บาด เอาอีกอย่างที่สอง อย่างที่สองบาด จำศีลแปด ศีลอุโบสถ เพื่อว่าที่จะมาเกิดเป็นคน อยากเกิดเป็นคน อยากไปเทวดา อยากเป็นเทวดานะ ในส่วนมันก็สิจำกัดอยู่ส่ำเทวดานะ อยู่ส่ำเทวดา ก็บ่ได้ไปพรหม ไปฮอดเต็มที่ของเฮาน่ะ เจตนาตัวนี้ เต็มที่ก็ไปฮอดสวรรค์หกชั้น ขึ้นอยู่กับที่มีความเพียร ขึ้นอยู่กับว่าจะปฏิบัติได้ส่ำใดนะ บวชอยากปฏิบัติ เพิ่นว่าปฏิบัติธรรมรักษาศีลแปด ศีลอุโบสถนี่ มันสามารถที่จะไปเกิดเป็นเทวดาได้ เป็นเทวดาก็สามารถจะกลับมาเกิดเป็นคนได้นะ ในส่วนนี้นะ เฮ็ดไปในส่วนนี้นะ ก็สามารถจะไปได้นะ ประมาณนั้น ประมาณนั้น บางคนนี่ก็คิดว่านะ อย่างที่สามของโยมได้บ่ อย่างที่สามของโยม บางคนคิดว่ามาปฏิบัติธรรมจำศีลมื้อหนึ่งคืนหนึ่ง มันมีหมู่อยู่เขาเจ้ามา พอได้คุยกัน พอได้ม่วน เห็นหมู่ก็ม่วนจั่งซี้นะ คิดว่ามาวัดม่วน อยู่บ้านมันบ่มีคนคุยเว้ย อยู่แต่กับผัวกับเมีย มันก็ส่งคือสิผิดกันเว้ย ก็เลยมาบวชอยู่วัดนะ มาลองบวชมื้อหนึ่งคืนหนึ่ง พอได้คุยกันคักๆเบิ่งนะ คุยกันเรื่องนั้นเรื่องนี้ ปฏิบัติธรรมไปนำนะ ในส่วนนี้ รักษาศีลกับปฏิบัติธรรมไปนำนะ มีหมู่คุยก็พอม่วนมื้อไปก็คือจั่งมันบันเทิงไปเลยนะ ม่วนนะ มีความสุขไปนะ เป็นเครื่องล่อ ตัวนี้ก็ได้บุญคือกัน ได้บุญไปสวรรค์ มาเกิดเป็นคนก็ได้คือกัน ในส่วน แต่ว่าก็มันสิมีขอบเขตอยู่ สวรรค์อาจจะบ่ได้สูงฮอดชั้นที่หก ในส่วนนี้ อาจจะไปฮอดดาวดึงส์ก็เต็มที่แล้ว ดาวดึงส์นะ ดาวดึงส์มันสิเลยไปจากจาตุมเด้ จาตุมนี่เป็นพวกสวรรค์ชั้นธรรมดาชั้นที่หนึ่ง ชั้นที่สองนี่ดาวดึงส์นะ ประเภทที่สามคือโยมนะ ตัวนี้มีโอกาสไปฮอดนะ อย่างมาก ใส่คำว่าอย่างมากนะ ประมาณดาวดึงส์นะ สวรรค์ชั้นดาวดึงส์ โอกาสจะไปถึง เพราะว่าคนเฮ็ดในระดับนี้ ก็สิมีความเพียร หรือว่าศรัทธามันก็บ่หลายนะ เฮ็ดไปเพราะว่าเพิ่นมีกิจพาเฮ็ดนะ ตื่นดึกลุกเช้าก็ฝืนอยู่ เอาว่าซั่น แต่ว่าก็มาครบอยู่ แต่ว่าก็คือว่าในใจของเฮาน่ะ คือว่ามันมีความฝืนนะ บ่ทันเป็นปกติอยู่นะ มีความขี้คร้าน มีความสารพัดอย่าง แต่ว่าเพิ่นตีระฆังน่ะ คือจั่งต้องไปนะ ต้องไป ต้องเฮ็ดนำเพิ่นนะ เฮ็ดด้วยข้อวัตร บ่ทันได้เฮ็ดด้วยศรัทธา เป็นปกติ คันคนเฮ็ดด้วยศรัทธานะ ปกตินั่นนะ สิบ่ได้ถืกข้อวัตรบังคับ ถึงเวลาเพิ่นพาเฮ็ด ตีระฆังมา ทำวัตรสวดมนต์ก็ตั้งใจเฮ็ดนะ เฮ็ดด้วยศรัทธาอีหลีนะ ตัวนี้บ่ได้มีความหนักใจในการเฮ็ดการปฏิบัติการนั้นน่ะ เฮ็ดไปด้วยความสบายนะ ตัวนี้มันสิเป็นบุญเป็นกุศลมาก แต่ว่าในส่วนที่อย่างที่สามนี่ก็คืออาศัยอดทนเป็นเครื่องรองรับ เป็นเครื่องเฮ็ดอยู่นะ ในส่วนตัวนี้ นะ ของอันโยมต้อย ข้อใดล่ะ เอาข้อใดปนกันเบิด ยกเว้นข้อที่หนึ่งบ่แม่น ฮะ รวมกันเลยนะ คืออาตมาก็เว้าไปซั่นนะ ตามข้อมูลตามที่เห็นนั่นน่ะนะ เว้าปานนักไปนำแน่ก็บ่ต้องซีเรียสอะนะ แต่ว่าเทียบเคียงให้เฮาได้เห็น จะเป็นเรื่องที่มีส่วนจริงเด้นะ จริงนะ ตามที่เห็นนะ ญาติโยมนะ เพราะว่าเฮาเบิ่งเจ้าของก็เบิ่งผู้อื่นได้นะ ตัวนี้เป็นวิชาที่ได้ประโยชน์หลาย เบิ่งเจ้าของ ฮู้จักเจ้าของก็สามารถเบิ่งผู้อื่นได้นะ เพราะว่าทุกคนเนี่ยมีกิเลสตัณหาอันเดียวกัน เฮาเคยเห็นเคยผ่านมา เฮาก็สามารถเบิ่งผู้อื่นได้ เบิ่งจากการกระทำทางกาย การบอกทางวาจานะ แล้วก็การคิดมันก็เชื่อไปเบิดนะ ในส่วน แต่ว่าเว้าหมายถึงว่าระดับของเจตนา แต่ว่าทุกอย่างมันก็เป็นบุญเบิดนั่นล่ะนะ แต่ว่าหมายถึงว่าความไปสวรรค์ชั้นสูงๆนะ มันก็มีความแตกต่างกัน บารมีมันก็แตกต่างกันนะ ต่อไปภพหน้าชาติหน้าเนี่ย มันก็สิเก่งต่างกันนะ ในส่วนเนี่ย แต่ว่าก็เป็นบุญเบิดนั่นแหละนะ สร้างทางไปสวรรค์ทุกคน ในส่วนนี้ นั่งปฏิบัติธรรมนะ ลองนั่งปฏิบัติเบิ่งนะ เฮ็ดเบิ่งด้วยความศรัทธา เฮ็ดนะ คือพ่อบุญมีนั่น เอาข้อใดล่ะ ศรัทธาตัวใด อยากพ้นทุกข์ หรือว่าอยากไปสวรรค์ชั้นสูงๆ ฮะ ให้มันม่วนซื่อๆ โอ้ย ตอนนี้ม่วน เห็นหมู่เฮ็ด เห็นหมู่มา คือสิม่วนจังซี่นะ โอ้ ตอนนี้สิมีหลายอยู่เด้อเนาะ เห็นหมู่มาคือม่วนแท้แหมจังซี่นะ มาเฮ็ดก็คือจั่งคือๆ นั่นนะ ก็ม่วนไปนำจังซี่เนาะ คือๆ ไปนำ บ่ทันฮู้จักเจตนาที่แท้จริงของเจ้าของอยู่นะ บ่ทันเห็นตนอยู่ เฮ็ดไป เพิ่นพาเฮ็ดก็เฮ็ดนะ เฮ็ดไป โอ้ แนวนี้ก็ดีอยู่ ดีอยู่ มีโอกาสก็ไปได้หลายอยู่ เฮ็ดไป เฮ็ดไปเรื่อยๆ นะ แต่ว่าให้เข้าใจว่า คำสอนพระพุทธเจ้านี่นะ หลักที่มันเป็นน่ะ ที่เพิ่นสอนอีหลีน่ะ คืออยากเฮ็ดให้คนพ้นทุกข์นั่นนะ เฮาก็พยายามในการพิจารณาเบิ่งนะ อย่างน้อยๆ ก็คือเข้ามาศึกษาแล้วมาลองอดลองทนเบิ่งนะ สังเกตเบิ่งว่ามันเปลี่ยนแปลงบ่นะ ใจของเฮาน่ะนะ แต่กี้บ่ทันเคยเข้าวัดปฏิบัติธรรมนะ ตอนนี้บอกหมายถึงว่าบ่เคยปฏิบัติธรรมเด้ บ่เคยนั่งสมาธิโดนๆ แนวนี้ บ่เคยมาลองฝืนนั่งกำหนดพุทโธพุทโธนะ เพิ่นพานั่งชั่วโมงหนึ่งจังซี่นะ บ่เคยเฮ็ดนะ บ่เคยปฏิบัติแนวนี้ แล้วก็บ่เคยนั่งทำวัตรดนปานนี้นะ นั่งเป็นชั่วโมง นั่งกะโยงบ้าง นั่งเทื่อเพิ่นสิพาเลิก แล้วก็บ่เคยนั่งอดทนฟังเพิ่นเทศน์ เพิ่นเปิดธรรมะจั่งสารพัดอย่าง มักกะนั่ง บ่มักกะนั่งคือเก่า นั่งฟังนะ เฮ็ดไปนะ บาดสังเกตเบิ่งว่าเจ้าของนี่อดทนในส่วนนี้ บาดเวลาไปสู้กับปัญหาในครอบครัว ไปกระทบกับอารมณ์ต่างๆ เรื่องราวในชีวิตของเฮานั่น เฮามีความเปลี่ยนแปลงบ่นะ เปลี่ยนแปลงบ่ สังเกตพฤติกรรมเจ้าของ ใจเจ้าของนั่นนะ สังเกตเบิ่งนะ มันมีผลบ่ เทียบเคียงจากสมัยที่บ่ทันเข้าวัด บ่ทันเข้าวัดนี่สิมีความทุกข์ใจแฮงนะ มีความทุกข์นะ ตัวนี้เว้าสำหรับผู้ที่ทุกข์เด้นะ ความทุกข์เข้าใกล้สู่ธรรมะนั่นนะ เกิดความทุกข์ขึ้นมา เฮาก็โอ้ย อุกอังตังเท บ่มีหม่องสิออก บ่มีหม่องสิปลงนะ มีความคิดถึงว่า โอ้ย เฮามันจะมาเกิดทุกข์แท้จังซี่นะ ทุกข์เพราะความบ่ได้ดังใจ ทุกข์เพราะความบ่ได้ดังใจ สารพัดอย่าง การทำมาหากิน คือพ่อเนี่ยเห็นบ่นะ ปลูกทุเรียนปีนี้บ่เป็นหน่วยเลยนะ นั่นแหละคือความทุกข์นะ เฮาก็มีความทุกข์นะ สมมุติให้ฟังนะ ทุกข์นะ ในส่วนนี้นะ ความบ่พอใจผู้อื่น เขาเจ้าก็ยังเป็นหน่วยอยู่ เฮามันคือบ่เป็นหน่วยว่าจั่งซี้นะ เป็นจั่งหยังน้อซี้นะ นี่คือความทุกข์นะ ในการทำมาหากินนะ ในส่วนนี้ บางคนก็ทุกข์นะ เพราะว่าผัว เพราะว่าเมียนะ กระทบอารมณ์กัน ทุกข์นะ ก็เกิดความน้อยเนื้อต่ำใจสารพัดอย่างนะ แต่ก่อนนี่ทุกข์แนวนี้ เถียงกันทันทีนะ เขาเว้ากัดหูนี่ก็เถียง แล้วเจ้าก็ฮ้ายผีฮ้ายปอบกัน นี่ ตัวนี้เว้ามาจะว่าข้อมูลเก่าที่เคยเป็น เป็นแนวนี้ แต่ว่าบาดเวลามาปฏิบัติธรรมแล้วบาด มานั่งสมาธิอดทนแล้วบาด เวลากลับไปเจอเหตุการณ์แบบนี้ เฮามีสติขึ้นมาบ่ในขณะนั้นนะ มีสติขึ้นมาเห็น โอ้ เฮาเกิดความโกรธขึ้นมา เห็นเจ้าของ เกิดอารมณ์ขึ้นมา เห็นเจ้าของนะ บาดเฮาก็พยายามในการอดทน หลบเลี่ยง หลีกออกจุดนั้นนะ มันสิบ่ลุกลามไปคือเก่าจั่งซี้นะ แต่เก่าก็ฮ้ายสวนทันที แต่ก่อนก็ทุกข์ใจนอนก็บ่หลับนะ ในส่วนนี้เกิดความทุกข์ขึ้นมา แต่ว่าบาดพอปฏิบัติธรรมไปแล้ว ฝึกหัดไปแล้วบาด ไปเจอเหตุการณ์แบบเก่าๆ นั่นละ บาดเฮามีสติขึ้นมาบ่นะ สติขึ้นมา สามารถจะมีหม่องวางใจไว้นะ พอได้พัก พอได้ผ่อนบ่จั่งซี้นะ ความหมายนะ ตัวนี้ล่ะเป็นกิจเนี่ย ธรรมะพุทธเจ้าที่เพิ่นสอนนะ ให้พ้นทุกข์นะ ให้เห็นทุกข์ ความหมายนะ เห็นทุกข์แล้วสามารถจะแก้ทุกข์ได้ ดับทุกข์ได้นะ ตัวนี้เป็นจุดมุ่งหมายในการปฏิบัติธรรมนะ ทุกคนต้องพ้อทุกข์ แต่ว่าเวลาเจอทุกข์แล้วสามารถจะมีเครื่องซ่อยในการบรรเทาบ่นะ บรรเทาแล้วก็สามารถจะหลบหลีกปลีกตัวได้บ่ในส่วนนี้นะ บางคนนี่ก็ การปฏิบัติ ผลจากการปฏิบัติมันส่งผล เพราะความอดทนนี่แหละ ปฏิบัติธรรมอดทน ความอดทนที่เราปฏิบัติธรรมนี่ มันสิสร้างภูมิต้านทานต่ออารมณ์ ความสุ่มเสี่ยงต่างๆ เหล่านั้นนะ มันสิเกิดขึ้นเองโดยอัตโนมัติ เวลาไปเจอกับความทุกข์ในส่วนนั้นนะ เฮาสิพอได้เห็น พอได้ปล่อยวางได้ไวนะ ปล่อยวางได้ไว ความอดทนมันสิบ่ปะทะกันนะ จนแตกหักนะ มันสิเห็นสติก่อน มีสติขึ้นมาก่อน แล้วก็หลบหลีกปลีกตัวซะก่อน อดยอมซะก่อนจั่งซี้นะ บาดเวลาอดยอมไปแล้ว บาดมันสิเอาธรรมะที่มีข้อมูล จากเคยฟังธรรมะจากพระพุทธเจ้า จากครูบาอาจารย์ จากตำราบ้าง เอามาเป็นเครื่องชำระนะ ความเห็นของเฮาที่เกิดความทุกข์ในขณะนั้นนะ บางครั้งก็เอามาคิดว่านะ จักหน่อยมันก็ตายจากกันไปดอกจั่งซี้นะ มาคิดแนวนี้นะ เป็นธรรมะที่เฮาคิดว่านะ ได้ฟังได้ยินได้ฟังมานะ เอาเป็นตัวสอนเจ้าของจั่งซี้นะ สู้ไปอดทนไปนะ เดี๋ยวเวลาเฒ่ามาแก่มาแล้วก็ตายจากกันไปนะ ในส่วนนี้คิดแนวนี้เฮาก็พอได้คลายความทุกข์ได้บ้างนะ ตัวนี้ การเห็นแนวนี้ก็ถือว่าได้ผลอยู่ในการปฏิบัติธรรม ต่อไปบาดคันเฮาเห็นมากกว่านี้ มีสติฝึกหัดได้มากขึ้นกว่านี้บาดนี้ มันสิเกิดความทุกข์ขึ้นมาน้อยหนึ่ง มันก็สามารถดับไปได้ไวนะ ได้ไว คันคนบ่ปฏิบัติธรรม บ่อดบ่ทนมาก่อน บ่เคยปฏิบัติธรรมนี่นะ มันสิบ่มีความคิดแนวนี้ บ่มีแง่มุม บ่มีทางออกนะ ในส่วนนี้ เห็นอันนั้น เห็นของดีอยู่บ่ โยมต้อย ในการปฏิบัติธรรม ถามไปนำล่ะบาด เว้าแต่ผู้เดียวหลาย เห็นอยู่บ่ เห็นธรรมะ เห็นมันไคแหน่กว่าเก่า ดีขึ้นอยู่บ่ มีความสบายใจขึ้นอยู่บ่ พอมีความสุข เออ นั่นแหละ ความสุขนั่นแหละนะ ถืกแล้วนะ มีความสุข มีความพอใจในการปฏิบัติอยู่เนาะ คิดไปเห็นว่าเจ้าของเนี่ยปฏิบัติน่ะ อดนอน มันก็ โอ้ ก็ดีใจจั่งซี้เนาะ ดีใจ เป็นที่เพิ่งได้อยู่เด้ คิดฮอดแนวนี้นะ คันบ่ได้เฮ็ดแนวนี้ เวลาอันนี้มาก็บ่มีที่เพิ่งอะนะ จักหน่อยก็เฒ่าเด้ ทุกคนเฒ่าไป เฒ่าไป เฒ่าไปแล้วก็แก่ชราไป ตัวนี้ก็บ่มีหยังนะ รถเรือต่างๆ ขับหรูๆ ไปมานี่ก็ โอ้ มันก็บ่มีหยังนะ ขี่ไปก็นะ เฮาก็เฒ่าไป มันก็บ่มีหยังนั่นนะ คันแต่เป็นสาวๆ ไปเนี่ย เขาเจ้าขี่ไปโชว์กันเนี่ย ก็ โอ้ ก็ คือได้หน้าได้ตาแม่นอยู่ แต่ว่าเฮามันเฒ่าแล้วบัด รถมันงามอยู่จั่งซี้นะ แต่มาเว้ากับพ่อโนนอยู่ มาตั้งแต่หั่น มาตั้งแต่ลงอุโบสถนะ ขับรถแม่น้อยไป พ่อโนนนะ ขับรถ รถงามๆจั่งซี้นะ แต่ว่าคนทางในน่ะ มันก็พอปานนั้นน่ะนะ ความหมายน่ะนะ มันบ่คือเด็กน้อยเขาเจ้าเด้ แม่นบ่พ่อแนน เด็กน้อยเขาเจ้าขับ มันก็คือจั่งเขาขับไปอวดผู้บ่าวผู้สาวกัน เขาก็สิม่วนแฮงนะ แต่ว่าเฮาบัดผู้เฒ่าๆ ติบาด รถงามอยู่ แต่ว่าเฮาทางในมันบ่มีแนวสิโชว์น่ะนะ ความหมายน่ะนะ เอาไปมามันก็เป็นเรื่องภายนอกไป ในส่วนนั้น เอาไปมามันก็บ่มีความสุขอิหยังเท่าเฮาสบายใจนะ ความหมายนั่นสินะ แต่ว่าคันเฮากำลังบ่พอนะ เว้ากับพ่อโนนนะ เฒ่าบ่แฮง กำลังบ่พอ 50 60 ปี อยากไปได้นำเพิ่นจั่งซี้นะ โอ้ย มันก็เอาทุกข์เอาเคราะห์มาใส่เจ้าของหั่นแหละเนาะ มันบ่แม่นของเฮาจั่งซี้นะ เพราะว่าความอยากได้นะ แต่ว่าทุนเฮามันบ่มี บาดเฮาสิไปหาเอาสังขารนะ สังขารคือความทุกข์ ความแก่ ความเฒ่าต่างๆ กำลังวังชา มันก็บ่คือเด็กน้อยเขาเจ้านะ ไปหาไปเอาเคราะห์มาใส่หัวจั่งซี้นะ มันก็ทุกข์ติละบาด แทนที่สิจะอยู่สมนะ สมกับวัยเจ้าของนะ อยู่สำบาย เขาสิปล่อยวางปลดเกษียณให้ได้ 60 ปีนะ ในส่วนนะ อยู่แบบสำบายนะ ให้ลูกให้หลานเขาเจ้าหาซะ เฮาหามาโดนแล้ว พอส่ำนี่ละนะ บ่ได้เกินเลยกว่านี้ดอกนะ เกิดแนวนี้นะ มันก็ปล่อยวาง บาดก็ฮู้จักในการเตรียมตัวไปสู่โลกหน้านะ ไปเกิดเอาใหม่บาด ค่อยไปหาใหม่นะ ให้ได้เกิดเป็นคนอีกจั่งซี้นะ เอาทุนไปคือบุญน่ะนะ เอาไปบาด เตรียมแนวมันก็สิถืก สำบายใจนะ บ่แม่นเฒ่าแล้วสิไปหาหั่น หาภาระมาใส่เจ้าของจั่งซี้นะ แต่มาสมมุติให้ฟังนะ สมมุติให้ฟัง คิดบ่ถืกก็ทุกข์เด้ สร้างเคราะห์ใส่เจ้าของนะ ตอนนี้เว้าหมายถึงว่าแง่มุมในการคิดนะ การคิด การใช้ชีวิตอยู่ คันแม่นเขาเจ้ามีเงินมันก็แม่นอยู่ เขาเจ้าก็ใช้ไป ใช้ไปซะ มันมีเงินมันก็เป็นของต้องใช้ เป็นธรรมดา เว้าหมายถึงว่าเรื่องเกี่ยวกับเรื่องภาระต่างๆ นะ ต้องมีขอบเขต แต่ละคนบ่คือกันนะ คือพอมีแล้วก็ขี่รถ มีงับลาว ลาวก็สำบายใจเนาะ พอมันมี ถ้ามาเว้าถึงพอมีอยู่ โอ้ย ลาวก็ขี่อันของลาว สำบายใจอยู่ ขี่ไป อยากได้อยู่ แต่ว่าเฮาก็มีธรรมะนั่นนะ เป็นเครื่องสอนเจ้าของนะ เอาตัวนี้แหละเป็นตัวสอนเจ้าของนะ ฝึกหัดปฏิบัติธรรม ก็เอาข้อมูลน่ะ เอามาหักห้ามความคิดอยากได้นะ คันบ่มีความคิดความห้ามเจ้าของเนี่ย ในส่วนนี้ เฮาก็สิทุกข์แฮงนะ เอาธรรมะตัวนี้แหละเป็นตัวห้ามเจ้าของนะ ขี่ไปนะ บอกเกี่ยวกับเรื่องรถนะ เรื่องรถเรื่องเรือนะ ก็ได้มีแนวเว้าธรรมะสู่กันฟังนะ สนทนาธรรมเขาเอิ้นตัวนี้ แม่เปาไปจั่งใด จำศีล ใสล่ะ มาอยู่บ่มาจอด ไปไสล่ะ อ๋อ แม่มื้อเช้าก็ยังเห็นอยู่ โอ้ อาตมาเห็นพ่อเปาว่าไปหาหลวงปู่ หาหลวงปู่ ว่าสิสัมภาษณ์ลาวอยู่ ลาวมาจำศีลนะ ทุกข์แฮงบ่ จั่งซี้นะ มาย้อนโยมต้อยนั่นนะ ชวนลาวมา ชวนดูหลายลาวก็กินบ่ได้ ลาวก็มา ลาวเป็นจั่งใดซั่น เอา ลาวทุกข์แฮงบ่ ตั้งใจพยายามเอง ฝึก นั่นแหละ พื้นฐานนี่แหละ เฮ็ด ก็มาลองมาปฏิบัติธรรม มันสิค่อยสิสำบายใจ ความหมายนั่นนะ เหตุผลที่เฮาได้มาปฏิบัติธรรมนี่ มันสิเฮ็ดหยังดอกนะ มีสติขึ้นมา มันก็สิค่อยปล่อยวางซะ ใช้คำว่าปล่อยวางซะ ค่อยปล่อยวาง ค่อยปลงใจได้น่ะนะ เหตุการณ์ที่มันเกิดขึ้นในขณะที่เคยเกิดขึ้นมาน่ะ แต่กี้มันปล่อยวางบ่ได้นะ มันก็คาอยู่ในใจ ก็ทุกข์อยู่หั่นน่ะนะ บาดเฮามาปฏิบัติธรรมแล้ว บาดมันสิค่อย มันสิปล่อยความคิดน่ะนะ ปลงสังเวชได้นะ ปล่อยวางได้นะ มันก็สิบ่ทุกข์ แม่นปล่อยได้บ่เบิด แต่ว่ามันก็ปล่อยได้นะ ส่ำหนึ่งส่ำใดค่อยๆปล่อยไป มันก็บ่ทุกข์แฮงคือเก่านะ บ่กดดัน บ่ทุกข์คือเก่า ในส่วนนี้นะ เพราะว่าปฏิบัติธรรมแล้วจั่งค่อยสิปล่อยได้ ถ้าซั่นก็ทุกข์ ทุกข์บ่มีหม่องออกนะ แต่กี้อาตมา โอ้ย บวชอยู่วัดถ้ำพรรษาหนึ่ง พรรษาหนึ่งนี่ เขาเจ้าไปตั้งวงเสียงอีสาน อยู่อำเภอดังแฮงซะเด้ อยู่หน้าที่ว่าการน่ะ โอ้ย คนอยู่ในวัดน่ะพอแฮงน่ะ ย่างม่วนพาป่าอยู่ หัวใจมันเต้นตุบๆ มันม่วนแล้ว เขาเจ้าเสียงหมอลำน่ะนะ ก็เมื่อธรรมดา มันเป็นเรื่องของให้เฮาอดทนช่วงนั้นนะ เฮาผ่าน เฮาปฏิบัติธรรมไปนำ เอาไปมา ใจมันก็เซาม่วนนำเขาเจ้านะ เปลี่ยนไป แต่ว่าช่วงเหตุการณ์ที่มัน ตอนที่มันเกิดอารมณ์ความม่วนเนี่ย โอ้ย ฮ้อนแฮงเลย ย่างขับพูดอยู่ เสียงมันดัง จำได้เบิดเพลงมันฮ้องอีหยังนะ ฮ้องนะ สมัยแต่กี้มักเสียงอีสานเลยเด้ ไหมไทย ใจตะวัน สมัยแต่กี้นะ ลูกแพรไหมไทย คนละยุคนะ ก็หมายถึงว่าในขณะที่เกิดความอารมณ์ขึ้นมา ความทุกข์ต่างๆ นี่นะ ส่ำอยากสึก เว้าจั่งซี้ซะ นี่บ่หลวงพ่อ คันสามารถผ่านไปได้ พ้นไปได้ อารมณ์เบิ่งอันนั้น อารมณ์ไปได้เนี่ย โอ้ย มันก็ต่อไปมันก็ค่อยต้านทาน ภูมิต้านทานมันหลายขึ้น หลายขึ้น โอ้ย ไปมาเนี่ยก็บ่ได้มีอารมณ์อีหยัง ยินบ่เวท ปล่อยวางได้ หัด อันนี้ บาดนี้เดี๋ยวเว้ากฐินก่อนบัด เรื่องกฐินจักหน่อย ผู้ใดเอากล้วยมา ได้กล้วยมาหวีหนึ่งล่ะ เครือหนึ่ง เครือมาไว้เลย โอ้ เว้ากับเพิ่น พระเพิ่นเว้าอยู่ โอ้ย มันสิสุกก่อนบ่น้อ ก็ว่า บ่ เอาห้อยไว้ อ๋อ ให้มันสุกอันมื้ออันทอดก็พอดีตั๊วเนาะ ได้บ่ กะว่านี่ก็แจกกันกิน แต่มาย่านแต่ได้กาดอก มันสิมากินก่อน กา ต้องเบิ่งรักษาดีๆ โยมนาคปิดซะ แต่มาเว้าเรื่องกฐิน